올해 금리 인하 전망에도 주택시장 암울, 정부 정책, 신도시 특별법 등에도 불구하고 일산 지역은 상승분을 토해내며 집값 급락. 두산 이브더제니스 등 아파트 최고가에서 30% 이상 하락. 1기 신도시 특별법 대상지라는데도 실제로는 재정비 사업으로 집값 하락 현상이 나타나고 있음. 일산 지역을 중심으로 한 부동산 시장의 현황을 머니투데이 부동산 브릿지가 직접 확인. 부동산 시장의 상승과 하락은 정부 정책, 지역별 특성, 재건축 기대 등 여러 요인의 영향을 받음. 최근 일산 지역에서는 1기 신도시 특별법이 실질적인 집값 상승에 기여하지 못하고 오히려 재정비 사업으로 인한 하락이 나타나고 있음.